ខ្ញុំឈ្មោះយិនសុផាតចាខ្ញុំជាកសិករអត់មានបងប្អូនទេគឺមានតែម្នាក់ឯងប្រវត្តិតស៊ូរបស់ខ្ញុំពីវ័យកុមារមកគឺថាឪពុកម្ដាយជាកសិករដូច្នេះការផ្គត់ផ្គង់និងការរៀនសូត្រគឺមិនបានជ្រៅជ្រះទេគឺបានត្រឹមថ្នាក់ទី7ពីចំនួននោះគឺថាពីរាប់ពីថ្នាក់ទី12ឡើងទៅចាដូច្នេះខ្ញុំរៀនបានថ្នាក់ទី7ដូច្នេះគឺការហត់នឿយក្នុងគ្រួសារជាកសិករដូច្នេះគឺខ្ញុំបន្ធូរបន្ថយថវិការបស់ពុកម្ដាយផងគឺខ្ញុំបានចិញ្ចឹមជាជ្រូកជាមាន់តាមបីលក់ទៅយកជាលុយជាកាក់មកទិញសៀវភៅឬក៏បិចសរសេរតាមបីបន្ថយថវិកាឪពុកម្ដាយជួយរំលែកឪពុកម្ដាយខ្លះគឺខ្ញុំរៀនពីអាយុ9ឆ្នាំចាដល់ឆ្នាំ70ទើបខ្ញុំឈប់ដូច្នេះការរៀនសូត្រនៅបានជ្រៅជ្រះព្រឹត្តិការណ៍វាកើតសង្គ្រាមដូច្នេះក៏យើងខ្ញុំឈប់តែចាប់ពីពេលនឹងតមកគឺកើតសង្គ្រាមទៅក៏ខ្ញុំនៅជាមួយឪពុកម្ដាយរហូតហើយលើការខ្វះខាតអីក៏មិនមានការខ្វះខាតដែរជាកសិករមែនពិតតែជាកណ្ដាលចាជាកណ្ដាលទេមិនមែនថាឲ្យខ្វះព្រឹកខ្វះល្ងាចឬមួយឆ្នាំខ្វះមួយឆ្នាំគឺអត់ទេដូច្នេះគ្រប់គ្រាន់ចាមកជីវិតគឺនឿយហត់លើការចិញ្ចឹមភ្ញាស់ចិញ្ចឹមនឹងបន្ធូរបន្ថយថវិកាឪពុកម្ដាយទេដូច្នេះចាប់ពីពេលសង្គ្រាមមកគឺខ្ញុំបានរស់នៅជាមួយឪពុកម្ដាយទើបដល់ខ្ញុំពេញវ័យអាយុ19ឆ្នាំ17ឆ្នាំក៏គេកើតមានជាអង្គភាពចាអង្គភាពមន្ទីរនៅចិត្តភូមិហ្នឹងក៏ដូចថាមិត្តភ័ក្តិក្នុងភូមិជាមួយគ្នាហ្នឹងក៏មានមតិជំនុំគ្នាថាគិតទៅនៅក្នុងអង្គភាពហើយយើងខ្ញុំទាំងអស់គ្នាទាំងខ្ញុំទាំងមិត្តភ័ក្តិក៏ចូលក្នុងអង្គភាពនារីតែមិនបានចំណាឆ្ងាយទេគឺនៅក្នុងឃុំចិត្តនឹងភូមិហ្នឹងដូច្នេះយើងខ្ញុំមានការថានៅក្នុងអង្គភាពមន្ទីរហ្នឹងក៏មិនមានការនឿយហត់អីដែរគឺល្មមសមរម្យថាការហូបចុកអីក៏មិនមានការខ្វះខាតដែរព្រោះអីនៅក្នុងអង្គភាពមន្ទីរមិនមែនជាមន្ទីរដូចថាមិនមែនមន្ទីរដូចថាចាំយកតែពីមន្ទីរគេផ្សេងផ្សេងទេគឺមន្ទីរខាងដាំដុះខាងបង្កបង្កើនផលគេហៅមន្ទីរកសិដ្ឋានដូច្នេះការហូបចុកក្នុងប្រវត្តិតស៊ូរបស់ខ្ញុំនឹងពេញវ័យមកគឺថាមានការខ្វះខាតទេតែរហូតដល់ពេលចាប់ពីមន្ទីរឃុំខ្ញុំបាននៅមន្ទីរស្រុកបានចំនួន1ឆ្នាំគឺថានៅក្នុងអង្គភាពនារសារដ្ឋសម្បត្តិគឺលើការខ្វះខាតអីក៏គ្មានដែរគឺហូបចុកធម្មតាចារដ្ឋសម្បត្តិបាន1ឆ្នាំក៏ខ្ញុំចូលទៅក្នុងអង្គភាពតំបន់ដល់ចូលក្នុងអង្គភាពតំបន់ទៅក៏ខ្ញុំធ្វើការអានឹងចូលក្នុងការនឿយហត់ដែរចាខ្ញុំជីកបន្លាយលើកទំនប់ចាក្នុងអើយបន្លាយ02នៅខាងចិនកោបរៃណាពូធ្វើស្រូវប្រាំងចានឹងមានការនឿយហត់ដល់ខ្ញុំធ្វើទំនប់បន្លាយបានប្រហែលជា1ឆ្នាំទើបកងរយផ្លាស់ខ្ញុំមកនៅកន្លែងមន្ទីរវិញគឺមានការស្រួលគាត់ថាសេរបាយរាយការណ៍ឲ្យទៅខាងលើអញ្ចឹងទៅក៏បាននៅក្នុងមលប់ដោយថាវាសុខភាពក៏វារៀងស្រួលម្យ៉ាងដល់ហើយពជីវប្រវត្តិរបស់ខ្ញុំចេញពីនឹងមកគឺបានផ្លាស់មកនៅក្នុងខេត្តបាត់ដំបងក្នុងឃុំមូម៉ាស្រុកភ្នំសពើខេត្តបាត់ដំបងដូច្នេះមកដល់កន្លែងហ្នឹងដោយការផ្នែកនយោបាយគេអីក៏អត់មានគេគៀបសង្កត់ដែរគឺដូចថាគេរើសមកចេះតែចង់មកនឹងគេទៅដូចថាការចាត់តាំងពូការចាត់តាំងក៏មកទៅក៏ខ្ញុំបាននៅក្នុងអង្គភាពពេទ្យចាការរស់នៅក្នុងអង្គភាពពេទ្យមុនដំបូងគឺមានការយ៉ាប់យ៉ឺនខាងស្លថ្នាំចាដល់ពេល
กีเชียวเชียวรอเนี่ยเรียงจำแนกแจดังกรอนบ้าก็ขยมบานโจลคางจำเลยตัวเต่าดูใช่ไหมการรวนเอาบอกย่อมคือตาเวียมันเมียนหยาบเยินเต้คือหยาบเยินหน่อยดมหน่อยดมดาบหายจังตักย่อมบานเอาหนังเปย์จำเลยตัวเต่าหายก็เปย์จงจัดสมจงจัดสมบูรณ์บานกองตัวเวียดนามรมดาตีกรงพนมเป็นนั่นคือขยมเอาขนมบานมองดัดได้มันตอนนั้นจังเต้ดูใช่ไหมก็จังต้าลือวัดชุปพนมเป็นสายทวีนามเราให้กับขย่มเมียนกาคางจะวายสลกจะวายแค่ก็เกยปมูลสัมเพียโดยแต่จานโฆษณาเกนะปูจานโฆษณาเกจะก็รถมาตามเปรย์เต่าจ้ารถระหนมาตามเกยเองตามดบตามเปรย์เต่าเวลตลอดแต่สลกวิ่งก็เราเปล่าเหมือนเคยดิฉันก็เจตตามคณีคณีมัดแพะนังบองโอนเดสกอลเจตสนานังเต้าระหดมารวนเอาตามพรมแดนจ้าดาเปมารวนเอาตามพรมแดนคือเมียนกาหยาบเยินหยาบเยินกลางจีแบบเพียบหรือกาหกจกปลัวไอคางดูกีธาหาวรอดนะคางไม้คอมเมดักนอมทมทมนังเกมันตัวนอสไลติงกอยบ้านนะปูโดยชนะกาหลงบาหรือกาหบจกน้องเมียนเอ่ยหลงบาขังกรนจานเองจังเต้าเมียนเป็ดเมียนธนามเมียนสังเกตเองจังเต้าหรือกาหบจกเมียนกาฝากขาดจราอ่อนโดยชนะสกปรกกว่าเจตาเมียนกาสแกงสกอมชื่อจมูกกรนจานพองไอพองนั่งหรือกาหลงบาในชีวิตระบอกย่อมได้จังมาต่อสู้ระหดมาดอลแนวปรุงแดนแต่ตัวรัฐบาลในขนมพรมแดนบานเจียประหารเจียมาชนะก็บองโอนเจียงขังกองตัวประธานปิบาลนั่งขังบองโอนขังกองตัวเวียดนามกี่ไหวจะไหวพรมแดนจังเต้ก็เจียแต่รถจ่อลางจ่อลางจังเต้บานไหวได้คืนสงอมบานเหียงยูประหารเจียปีใครไอ้บานองค์การมนุษย์สุดทอดในกะกับบ้านองค์การมนุษยธรรมในกากบาทก็โจรมาก็เจริญรื่นไปเชียร์จนเอ่ยชื่อขดายนู่ตามดบตามประยุกต์ขดายเนสเกิลสแกงไอ้ก็ยกดันตีเป็นมากระไรโดยชนะก็บ่มป้อนจำในฮาพลายชื่ออังกอร์จะเกรย์นั่งหอบจกกรุบกรอนเราหดดอลอปธรรมเราไปเชียร์จนรุนเราตามพรมแดนจิตูเต่าในชนะก็องกากะกบาลนั่งก็สมรัยเจตธาสมไปเชียร์จนขมายนั่งดักเต่าขนมจมร่มสลกไทยจะเราดำใบกาเปียสันหรือเศร้าเงยมเลี้ยงย้อมก็พร้อมเต่าตามองกากะกบาลแต่รุนเราขนมจมร่มสระแก้วขนมสลกไทยจะโดยชนะชีวเพียบระบายยืนย่อมแดบานโจต่อจมร่มคือทำเมียนสเพียบทูเทียโดยทะเลเมียนกาฝาขาดเรื่องหอบจกจ้าเมียนสกับเพียบเมียนเป็ดเมียนทามสเกลกรบกระในจังเต้ากับยืนย่อมเมียนสกับเพียบทูเทียนจังเต้าแรงชื่อแรงสกัดในจังเต้าระหดดอลย่อมเมียนกาเงียบเฟอยังเมียนกาเงียบเพื่อองกากะกบาลมนุษย์ทอนั่งคางไทยนั่งกีจิรุ่ยจิครูบังเรียนขมิ้งถนัดมาไตโดยชนะขยมก็สมัจจัดช่วยโดยทาบันดอกบันดาลภายในอสรสานั่งคางศิลปะภายในกุมารากุมารายเจนั่งก็ขยมโจบังเรียนบานประหารเจียมชนะก็เติบเวลตลอดมาปรุงแดนเบ่งตายมนังยมตลอดมาปีปรุงแดนบิ้งก็ยมบานเรียบกรัวซานักนองชนามแปดสับนังได้คือถ้าเรียบรวยหายให้ก็ยมเวลตลอดมาเนาปรุงแดนบิ้งให้ก็เลยเมียนกาฝากขาดได้โดยถ้าปเจียเถิดปไตเก็บใบก็ยืนรอซีตามจำแนกแจดังเรียงคล้วนจะโดยฉะนั้นคือยมหนึ่งกรัวซากยมก็ประกอบปจีประกำตามจำแนกแจดังเรียงครวนจ้ะระหดมาดอลแปดสับปีขยมมังกรบานหมอกเนื้อหลุดนมหลังไรนึกตามอมเหมือนเนี้ยแต่เนื้อสระพุ่มจะมวยขยมคือกวนเมจียงทมก
ก็กวาดเท้ามันเอาเล็บนมดังไรการลำพงขยำขึ้นเนื้อไอ้มาลายเปียยอมนอเต้ดอกเปย์แต่มากว่าเรื่องไม่เชียงทมอมนภูมิขยำนังเต้ก็ปกเวียมาตามมาตามมาบานรวนเอาเล็บนมดังไรโหดหมอกปันเหลือการหลงบ้าสมอกสมายเรื่องการรถลูนนังเวียเจตเมียนในปัญหาเปียโปรยังนักนองสังเกตเลยใช่ไหมชีวิตเพียบก่อแรงฝากขาได้ให้จ้ะอาชีพกรรมไม่รบรอซีไอ้คือรอซีบ้านตามกาเจสแดงได้ยังเถื่อเกิดนาระโฮนมักดอลเก้าสับชนามเก้าสับเก้าสับมวยยังยังขยมจ่อมันเอาตีกรองขนมพุ่มลงแวงยังนี่คือถ้าตั้งไปเก้าเก้ามวยละโฮนมาเตอดอลทั้งไงไปจากบ้านนี่คือเนื้อจีเรียงระโหดมันแต่ถ้าตัวอีน่ากราบีลงแบงที่คือขยำจมม้าคือเนื้อนี่ระโหดจ้ะอัดเมียนเจนโจตนาชงไงปีนังเตี๋ยเต้จอบไปยังอัดเมียนไอ้เลยตั้งปีชนามกาสดขยำจมมานอนลงแบงนี่ม้าคือท่าพนักจีเพียบบ่อยังเมียงขย่มคือท่ากระบอกบางแมนปัดแต่ขย่มมันได้จอปีกสิกรที่คือขย่มบางกอบางการพอลโดยเฉลียวดำน้ำดำดอกไอ้คือท่าขย่มบานอบทอมบักครวนขย่มนังครัวซากขย่มรวยจ่าโดยเฉพาะคือท่าจีเพียบก็มันเมียนกาควาคาได้คือหกจกไอ้กรุบกรวนจะเรียงเราเติมมาดาวซับไงนี่ก็มันเมียนกาควาคาได้ได้จ้าในจิตเราก็ไอ้ก็ได้คือท่าถ้าเวกาใจวีไอ้ก็มันท่าเจียยับเจินประมาณได้คือท่าจีแบบเพียบนั่นหลุมอมซ้อมรมจ้าโดยฉะนั้นคือท่าจีเพียบตั้งปีเก่าซาประโฮนมาดาวยังปีปานปีนี้คือท่าโจลาปีปานใบนี้คือท่ายังเนียงขย่มมันเมียนกาควาคาได้เตะคือหลุมอมซ้อมรมไอ้โรโดยบองโอนยังเจ็ดคางปันควันท่าหอยเมียนลานหรือก็เมียนเจียโมโตไอจีคือท่าเมียนเตะแบบในกาสิกก็คือท่าจำพวกครัวซาเนียงขย่มมันได้เมียนกาควาคาได้เตะจ้าคือกรุบกรอนจ้านิ่งใจปีจีจีเพียบกรมกรัวซาเนี่ยขยำโดยชนะเลิกการประตึกการคือท่าตั้งปีชนามเก่าซาประโฮดจอมหมอกดอลคือท่าเมียนการรถลูนคือท่าแวะรถตีมวยคือท่าเหมือนบานเมียนการดอดเตะดอดสระไวเตะคือท่าบานเวยตอบเนี่ยก็รถลายเตาหมัดซ้างก็รัวชายก็วัยขณีสรวดบัวเวงก็จอมหมอกเวงจ้าอันนั้นนายประติกาให้ประติกาเลือกตีปีเตี้ยคือไว้คณีทมคือทาบานดดแต่ดดสมใบสระองก็ไออันนั้นประติกาเวทีปีคือทาบานดดแต่ดดเองจังเต้จีบเพียบคือทาขมีนโกนเปล่าโยสระยองก่อนก็จีบเพียบก็เวสดวยดังแต่ปันทาอ่อยคว้าคือเหมือนตอนคว้าเต้เลยใช่ไหมดาวเปลวไว้เฮยรมดอเป็นบ้านคือจอมมันเอาขนมลงแวงนี่ได้จะอัดเมียนแต่เอานากราไปขนมลงแวงนี่เต้ถ้าเมียนจะบานแล้วคือย่ำเนียงย่ำจับนั่นคือเนียงย่ำเมียนโกนปรามเนี่ยแต่โกนปีเนี่ยนู้นคือเมียนกลัวซาคือใบจานในชนะในชนะยังย่ำเนื้อแต่โกนใบเนี่ยเต้ในชนะโกนตีใบนู้นเอาเรียนเรียนดังใบแต่ควันทาเป็นมันตอนเรียนถนัดทมดมเต้มีบองนักเรียนถนัดตีบังเปิลแต่ตีบัวหนึ่งตีพรำคือเรียนถนัดตีใบหนึ่งตีปีโดยเช่นนี้คือการเรียนสอดบอกรย่อมคือท่าเอาปงมาได้โดยท่าเมียนกำรัดปราบทอโดยดังเป๊กโดยเช่นนี้ก็บังคอมโกนเจ้าอ้อยตัวเรียนตัวมกเตี้ยเต้ากับบานเจ้าดังบานปงปนไตเต้าโดยท่าจีแบบเพียบตัวใบอย่างไม่ก็คอมประงายโกนเรียนเลยโกนบานเจดังจราจรเชียงกระปงได้ บานทา
เนียงขยมโจกน้องอังกเพียบนรีนี่โดยจากเมียนเนี่ยนาบังคับบังคอมเทคือจาโดยจาสมัยจัดอารมณ์มวยโดยจาเรียงดำมัดแพะต่ออ้อหายโดยฉะนั้นไปออกเมียนน้องภูมิมัดแพะน้องภูมิก็โดยฉะนั้นน้องเนียมาโจกน้องอังกเพียบอย่างอ้อหนึ่งเนียเต้าโดยจากเมียนกาสบายจุ่มเนียนจังได้นะผมอ่อนเมียนอารมณ์ตาเกิดภายในเนี่ยโยบายไอ้คืออ่อนแต่เกิดอารมณ์ตาอ้อยแต่มัดแพะมูจมเนี่ยคือสบายจ้ะเปียยุดดาวผมเปิลดาวผมมวยดาวเปิลนั่นคือตาอ่อนเมียนจับอารมณ์ไปภายในไอ้จับอารมณ์ดาวไปภายในสบายขนมครัวนั่งหมอนบานรวมเนี่ยโจรมาแต่งออกเนี่ยเพราะฉะนั้นในฐานะคลาโจรคลาจังต้องไปใบปะมัดแพะต้องไปอ่อนสบายแต่ดูใช่ไหมแต่ถ้าโจรโจรแต่งออกเนี่ยเนาเนาแต่งออกเนี่ยจ้ะจังมันไปสำรวจบ้านเมียงขยมชลายคือเมียนปนังไอเนาขนองอังกับเพียมในรีนั่งคือถ้าอัดเมียนทเวกาไอกราวปิมกองคานพอลอปธรรมนองอังกับเพียมนั่งเตะเมียนกาเนยหัดได้ปนะเนยหัดนึงกำลังแต่กาหบจอกยังกรุบกร้อนนะปุ๊จ้าดิฉันเนี่ยอัดเมียนปัญหาธรรมดาเป็นเมียนขนมกรงกรัวซาเยื่อก็เป็นเมียนปัญหาคลาดแต่หมอมอังกับเพียมในรีเป็นเมียนปัญหาเต็งตัวนะแต่เหมือนเมียนจะดมเดียวกับโพนเตอไอซามกีเนี่ยเป็นบ้านดิฉันเนี่ยเมียนเป็นนั่งไอ้งานเมียนปัญหาไอหยอถ้าทมดมไม่ต่อสายเหมือนบ้านนั่นคืออัดเตเมียนปัญหาเต็งตัวต่อสายเนี่ยบ้านซามกีเนี่ยเป็นบ้านนังนองนกนกอังเพียบยืนหน้าเยอะน้อยแต่ยืนใจมันได้จมูกไม่กระหอบนะรู้เนื้อสำนัวส่วนเดียบแต่รู้เนื้อนองพรมสอกนั่งเมียนปายหาหรือก่อบ้านชีวิตตานั่งชีวิตเทียบหรือก่อรู้เนื้อสอกตั้งอย่างไม่กันเดี๋ยวคอบไลค์นี่อย่างไม่ที่มีการรู้เนื้อมันเตะไปมันตายจู่จู่จ้าการเอ่ยมุนนังโจกนังอังกับเพียบก็การรวนเอาไอ้คือตาเรียนนังชนางรวมมาปูบายรวมเอาตาอัดเมียนปายหาไอ้เกิดกูไปเรื่องกาควาคาทั้งโดยฉะนั้นเมียนภูมิเมียนไอ้เกเนี่ยดอสไรจะยืนจำแต่ปีเขาหมัดดังตาควาไอ้อัดไอ้นอสไรนั่นเหลือเกินนะมาไปปลุกกรรมเป็นก็ยืนโจลโฮเขาโดยฉะนั้นประวัติจีแบบเพิ่มเนื้อขนมเพิ่มระหนองอังกับเพียบก็โดยเนื้อแต่ดันได้นะจ๊ะว่าอดเมียนกาเกิดกูไอ้ถล่มบะเจ็ดกลวนไอ้เนื้อแต่ปลกรรมกำลังนั่งหมองตัวตึงตัดดอกจ้ะเธอสายเธอจำการนั่งแต่ปนังจ้าขย่มกำร้อนปูเชื่อแต่ดำเอาเราในจ้ะจังเต้เจตาแต่ชื่อนี่แต่ชื่อนู้นจึงกรุบผมบอกก็แต่การเป็นเอาไปขมิ้งยำปรามชนามคือปรามชนามัดแดนเมียนบองโอนาแบบแบบยำเรื่องชื่อแต่เราเติมมาดองแล้วนั่งยำเติมชื่อทงเงินมาดองแต่น้องครัวซายำนี่จะออดเตปูเนาหนองนู้ตรงไปแต่ขมิ้งจะขมิ้งบองโอนประกาศเปรียยำสลายบองโอนดอกเองแต่มันเนี่ยเองเต้มันดังเจียมเมียนกำพังไอจมวยบองเพราะแต่สลายเกจ่ะตัวใบเกคังติงตัวใหญ่ได้ก่อนเคยถักคอมออดอ่ะสลายเกโดยเจ็บบองประกาศฉันนะจะโดนมวยนั่งแต่เรียนไอคือประดาเนี่ยบองเพราะโปรสไลน์จังแต่อันเมียนปัญหาไอชโลประกาศเนี่ยแต่แต่กรอบองเพราะเจ็บแต่เคยเกเจ็บแต่สลายนะจานน้องคงจังตัวตาเนี่ยกิจการเตรียมเฟ้อทางนายใจการอะไรยามาเมียนกลางไอเตกกาสมาชิกน้องมันตีนั่งเมียนประเทศมันตีเก็บเซ็งนะไปเอาเมียนประเทศกรมกองรอยได้นะปู่จ้าดิฉันได้ไปเมียนประเทศมันตีเก็บแต่มันเนี่ยเตกน้องอังกับเพียบในรีนั่งขังดักนอมกองการพอลตัดสายน้องอังกับเพียบนั่งจ้ายำเจสมาจากบาเกตมันเมียนตัวเนตีไอจ้าไอเตสมาจากนั้นเธอไอตัวเนตีไอเธอไอเจไอ
ตัวในตีบัตรตัวในตีดำนั้นคืออาเมียนเตปานาขนงองกับเพียบยมนั่งยมเจียสมาจักโดยตาสมาจักทอมัดดาโดยยิงนงสมาจักกลัวซาจังงั้นปูโดยตาใครเดาซาจังงั้นประเทศมันตีกี้กี่หาวยังแต่ทัวร์ไซต์เต่าองค์เนี่ยเต่าตอนละเปรียบโจการประมูลพอรวยใช้ถ้าหอเราใครดำเราเหมือนไรนั่งก็เมาดำเราวิ่งเมาจ้าเมียนจังไอ้เมียนตัวเนตีดำในไงที่เมียนตัวเนตีเรื่องน้องมันตีน้องอังเพื่อปนังไอ้เนตีเนตีกลางงี้จ้าก็เมียนปีมันตีกาสิทานอยู่ไปจนนู้นมาอังเพื่อเกต้ามันตีกาสิทานในรีนี่มาอังเพื่อเมาเป็นไรเดินไรก็จ้าปนังใหญ่ดักรอยมันตีในเนรีมันตีกรอยมันยำใจปีนังตะลางเตามันตีสระจ้ามันตีสระมันตีเนื้อซารสสมบัติแดนจ้าจังอาเมียนในทางกิจการเนรีอาเตอาเมียนกิจการเนรีคมเนรีนังสมาจักคมไม่ภูมิไม่กี่อาเตจ้าโดยท่าจะปูจนวันนั่งปูได้ไงโดยตาเป็นมันเมียนตัวเนตีไอ้คนน่ะโดยตาสมาจักน้ององกับเพียบโดยตาองกับเพียบนิรศาจังไอ้ยังแต่รถสปอร์ตจังนั่นนะปูจะวัดมาเตาคมในภูมินุ่งจังเตาตามนางเอาคราวปีองกับเพียบนิรศาสระนางเมาดอลลาร์เปลชนำเจ็ดสิบเจ็ดจำเนี่ยหายอ่อนจังเต้าสกสารเด็กเพียบเต้าคือมันอุ่มเลี้ยมตีจ้ะดับบอลสกคมไม่อุ่มเลี้ยอ่อนนะโดยชนะยอมโจเต้าขนองอ่องกับเพียบดับบอลได้แก่หากองจะลาดนั่นนะเกลือตะนังเวงจ้ะยิ่งตะจีตะนบจีไปหลายเพื่อสระปรังเนื้อสระเปรย์กับบ้านนั่งน่ะมันโตไปนังมอกยำเนื้อนังไอระยะทางมาชนามเชียงเจ้าของดอลปีก็ล่างมาบาดตะบองนี่จะจงแปะกระดาษชนามเมื่อไปเจียแคบดับจัดผมเปิดจามันเอาบาดตะบองนั่งจ้าชนวนจ้าชนวนนั่งโดยตาเบียนกาไพคลายมาย่างคือตาโดยเบียนโดยตาเบียนปีปะจังนะปูยังรถสบอดได้เต้าคลายเก่งโลดอมเบียนดักกิงจารกรรมสำงานบอคางภายในจะเห็นรอยสร้างจังเต้าเบียนกาไพคลายจังได้ปันแต่ไพคลายจากน้องจัดเตตาบางเบียนอุปสรรคคือเบียนเตจ้าจะไพคลายน้องจัดกลวนไอเตปันบัตตาเอารถไทยเอาเบียนอุปสรรคคืออัดได้เบียนเตจังไงจ้ะอัดได้ปะปลายเมียนปลายหายเตปูจะคือสกสบายเราหดจ้ะจ้ะบะกาเงียเกนาเรียงดิจ่ามันเมียนยักเต้าเวียน้ององกับเพียมันตีนั่งเรียนเมียนดับปีเนี่ยได้เวียรถอายมันเศร้าจีนยอประมาณนี้เป็นเมียนฉลากันนี้นะปูจ้ะบะสกเวียนเมียนดาอังกับเพียบสระเวียนน่ะดับประมาณคมโดยใช้วีรถมันเนี่ยมาคุ้มวีรวยครัวน่ะจ้าจ้าใจกรบคมจังงั้นนะจ้าเนรีจ้าบะรถสบอดยุบมันตีเนี่ยซาเกปรอแต่บะรถง่ายข้างอังเพียบเนรีจังกะกระจายกลางเนี่ยจังนะยกไปอัดอ้อยใส่ใส่รถได้นั่นจ้ามันตีเก็บเส้นปันควันนะกิจใจจีอังกับเพียบคเนียนะเนรีเส้นจิวจนเส้นจ้ามันเชี่ยรถนั่งคือสลอกตะมวยจ้าโดยมันตีรวมสลอกเกนั่งคือเมียนมากลายแต่มันตีเนรซาชง่ายปีมันตีสลอกเกนั่งเตี้ยนะปุ๊บแม่โดยจวบคเนียโดยน้องสลอกลงแวงจึงเมียนสลาสลอกเมียนลาคมไม่จวบเนจังไงมาได้ไปคืนนี้เราไปเอายิงไปโยนสมบัติโยนนะ
ดาเปลโดยจากเกอยังแต่เยอะสิบวัดคืออาได้ปูเมียนสเมียนเกอองกระตัวเกประจุนมาประเทศตีนี่เซ็งเตียนแต่ประเทศตีเนซานนั่งเกจัดใจไงยังรถนะจังอาเมียนยังได้เจอกลายเกบ้านแต่โดยเฉพาะแต่เมียนอ่ะได้ดามเกจำเรียงกาเกมวยปีหรือกับใบเหนานั่งเกสำหรับยอมออยยืนถ้าประเทศตีเนซานนั่งจัดใจเตี๋ยวจ้าอัดแต่เมียนแดงเลยโอ้อัดเทียนแต่ฉนวนนั่นคือบัดอย่างน่าคือเนยอย่างนั่งไงอัดอัดจ้าเมียนปีเลยโดยแต่แผ่นกาเกกอสางไอ้ดำดอกไอ้ช่างไอ้ยำดังแดงนะปันดาเปย์สวดนั่งแต่ดอกภูมิดอกคมไม้กิจับดำอันวัดกาเงียเกย์นะเนี่ยดังกลางเงียกีไอ้คลายยังมันเทียนให้แต่พอไอ้แต่บาดยังให้สบอดเกย์เมื่อเป็นเมียนปางหานะโดยฉะนั้นไอ้ไอ้ทเวไอ้ทเวแต่นั่งห้อยคือห้อยบัดยังไม่คือหน่อยยังจังอัดเมียนหน่อยปะปวดบอกเกย์ยังไม่แต่แทนกาเกย์สมงัดหรือก็จำห้อยก็ยังอัดดังแหละทั้งก่อนทำมาเยอะสมบัดตามภูมิคมมาเป็นนั่งไอ้แต่กำลังพลกรรมนั่งยามาบ้านจอจอมวยเชียร์จนได้ตัวไปเชียร์จนทำไมก็อัดเมียนบ้านโจรวมจมวยปวกย่อมไปเชียร์จนจ้าการเมียนบ้านโจรวมจมวยปวกย่อมโดยฉะนั้นองค์กับเพื่อนในรีนั่งอยู่ไปจนโบกเนื้อเธอใส่เธอจำการนั่งจ้ะโดยไล่ไปไปเชียร์จนไปเชียร์จนกับเซิงใส่ขังกะสิก็ไปเชียร์จนตามภูมินั่งใส่กับเซิงจ้ะโดยฉะนั้นองค์กับเพื่อนมันตีย่อมในกาศสถานปีมันตีโบกรวมเนื้อนั่งคือแสบเสงดาวประมูลพอลต้าปวกยามเทวันปันมันคือประมูลดะจึงรกไหลเอากระเพื่อมยามเสงนะไปเจียจนกว่าเทวเสงกับประมูลดะสะกอกว่าหนุ่มพงกว่าตั้งนะจ่าอดเมียนบานถัดดังถ้าขังเอากระเพื่อมยามตะเกียบสังกัดไปเจียจนจ่าทำไมหรือก็ขังหน้าอย่างไม่คือยามดังเตะดังต่ำกอมก้าตะขนองเอากระเพื่อมหนึ่งในรีจูไปจนปีมตีจ่าพนังเองเปิดจ่าปรวยจรวดถ้าประมูลพอโจจึงรุกน้ององค์เพียบเซิงแต่ทำมันจำใบดาวเปิดอัตเตอร์ตะสมปเจียจนนะปูเกมจ่ากากน้ององค์เพียบจังเองน้องคมแต่ดับบ้านยำทเวได้นั่งเกทเวให้โจกาให้มันดังดักตะน้ายมัดดังจ้าจังลมเลียปีมตีสระคมน้ำบ้านในอ่อตั้งย้ำแต่เนกองจะหลานจีจะนบเลิกปลายนั่งโดยชาย้ำเพื่อสระปรังได้แต่ดาวประมูลพอไล่มันดังจึงรงเนินน้าย้ำมัดดังนั่นนะปูแต่เคยลานโจดักเคยแม่นแต่ฟังท่าจึงรกน้องอังน้ำเพียบท่านน้องน้ำบ้านอังกับเพียบน้ำบ้านกองจะหลานนั่งเมียนจึงรกมวยจำมาจากกาคืออัดดังเลยอับดังจึงรกไอ้นาไอ้นาแต่ควานนาดอลคายบ่โมดพอโจกัดบอกแบนจูนให้คือลานเกมาโยจ้าลานเกดักเจงเตอดอสไลน์น้องตูเตียงปฏิจังท่านนะปูอันนั้นหกเจียสมูพยาบรวมดังจ้าอัฐบนังสะกอบเจียจนสราวกวาดเซงแต่จึงพวกยมนากองจะลานนั่งเธอโดยตาดอสไลน์สไลน์รวมสง่าตูเตียงปฏิจังยังยมมันดังได้โปรไอเจอโจรกัดเต้ขึ้นลานเกมันดักจ้าดอสไรคางกรงพนมเป็นคางป่วยจีบกอคางอาจีบรงจะนมไปเนี้ยก็ยมดังป่วยขึ้นแต่ลานดังดังแต่เพื่อให้โจรกัดให้หายอัดดังกี่เยอะแต่นานยมอัดดังนะปุ๊บอันนั้นไม่นกองจะหลัดสไรปรังจ้าสายภาษาได้ช่วยเพื่อประชาชนจ้าตอนเราปรังเพื่อมาจากกาครัวในน้องกองนั่นนะน้องกองน้องบอลจะหลัดน้องบอลนั่นนะตอนเรารับเมินรับพิจารณ์นั่งคือน้องอองกับเพียบจะหลัดน้องบอลนั่งเพื่อนะปู่แต่ผมพอให้เมียนจึงรกได้เมียนท่าอัดจึงรกเต้เมียนมาจึงจูนจะจึงรกน้องคลางกันนั่งเต้าเป็นในลานกันมาดักตานะไอ้จังไปอดดังตาเกดดักตาดอสไรกลายนาหลายนาก็ดังเตดดังตา
ធ្វើហើយច្រូតកាត់ហើយគឺហើយការងារចាប់ដើមការងារផ្សេងខ្ញុំនៅព្រៃកបាងចានៅប្រចាំការស្រុកព្រៃកបាងតបណែសងចល័តហ្នឹងដូចតបហើយជាតបចាស់ហើយអត់តបចាស់ទេដូចថាវាមានកងតបខ្លះដែរដូចថាកងតបដូចថាគ្នាវាមានបញ្ហាបងប្អូននៅក្រុងភ្នំពេញអីគេថាមានបងប្អូនអំពីមេសាយនោះណាចាវាមានគេថាពាក់ព័ន្ធផ្នែកប្រវត្តិរូបពាក់ព័ន្ធហ្នឹងក៏យកមកចង្វោះមួយពួកខ្ញុំហ្នឹងហើយពួកមលីមន្ទីឃុំស្រុកអីហ្នឹងតំបន់អីហ្នឹងចូលមកនៅហ្នឹងទាំងអស់គ្នាទៅជាណានេះក៏ឈ្មោះគេមិនត្រូវឡើងមកក៏គេនៅក្នុងភូមិអញ្ចឹងទៅណាពូមកណាគេត្រូវហៅមកក៏មកនៅកងហ្នឹងទៅអញ្ចឹងពីមានមកមកតំបន់នឹងមកទាំងអស់គ្មានសល់យុវជននារីនៅផ្ទះគឺមានមិនថាមកទាំងអស់ទេគឺមានខ្លះដូចអញ្ចឹងដែលកងចល័តយើងនោះក៏មានរឿងចំនួនមនុស្សខ្ញុំអត់ដឹងទេពូប៉ណ្ណាមាន2កងពលទាំងយុវជនទាំងនារីហ្នឹងអាហ្នឹងមិនចាត់ទុកថាជាជនចាអត់ទេអានេះអង្គភាពកងចល័តចាគេហៅថាអង្គភាពកងចល័តគេខាងបង្កបង្កើតផលហ្មងណាពូនេះថាក្នុង2កងពលហ្នឹងសម្រាប់ធ្វើខាងដំណាំដាំដោះដូចជាស្រូវអីហ្នឹងដោះស្រ័យគេពួកអាជីពនៅពេញនៅអីតាមគ្រប់ស្រុកគ្រប់ខេត្តគេតាមក្រសួងអង្គភាពធំធំហ្នឹងណាអញ្ចឹងហ่าហ្នឹងពេលក្រោយ3ឆ្នាំចាអាហ្នឹងចិត្ត76 77នេះឯងក្រោយ3ឆ្នាំហើយបើក្នុង3ឆ្នាំខ្ញុំអត់មានអីទេខ្ញុំបានតែនៅក្នុងកសិដ្ឋានឃុំហើយនឹងទៅស្រុកប៉ុណ្ណឹងឯង3ឆ្នាំចាយើងចិត្តចាមុនដោះហ្នឹងណាមុនដោះក្រុងភ្នំពេញហ្នឹងណាបានមកនៅកងចល័តចាដូចថាគេមិនសាយមន្ទីរអង្គភាពអីផ្សេងផ្សេងអស់ទៅណាចាពេលនៅកងចល័តហ្នឹងហើយពេលដោះហើយហ្នឹងក្រុមជាជនអីអត់យើងអត់ទៅប្រឡូកមួយចាអត់មានទេគឺតែអង្គភាពនារីនិងយុវជនសតហ្មងចាបើមានអង្គភាពយុវជនតាមភូមិតាមឃុំគេទៅលើផ្សេងក្រៅពីអង្គភាពខ្ញុំចាដូច្នេះគេដូចថាដាច់ពីកងពលហ្នឹងដាច់ប៉ាត់ក្នុងអង្គភាពធំអញ្ចឹងហ្មងណាចាដាច់ពីប្រជាជនដែលឡាយពីប្រជាជនមិនគាន់ថាវានៅដាក់ទីតាំងកន្លែងនៅហ្នឹងដូចថាប្រជាជននៅអញ្ចឹងទៅយើងនៅប្រហែលឆ្ងាយពីប្រជាជនប្រហែលជា2គីឡូឯជាងអញ្ចឹងណាពូបើថាធ្វើស្រូវប្រាំងហ្នឹងមកដាក់ជំរំនៅកណ្ដាលស្រូវប្រាំងហ្នឹងឯងតែរឿងបាយទឹកបើថាផ្នែកនារីណៃនារីដូចថាយើងហូបតិចវាមានការមិនខ្វាយណាដោយថាយុវជនគ្នាកំឡុងធំវាហូបចានដូច្នេះការហូបចង់ហ្នឹងវាខ្វះតែបើនារីវាតែមួយចានមួយចានហ្នឹងវាគ្រប់គ្រាន់ណាពូតែមកកំឡុងធំគឺអាចខ្វះដូចជាកំឡុងយុវជនចាគឺថានារីគេកំណត់បាយតែមួយចានទេបងឯងកំឡុងនៅឃ្លៀនឲ្យហត់អីចាដូចថាកាពះវាប៉ុណ្ណឹងរហូតមកទៅដូចក្នុងគ្រួសារយើងឯកជនចឹងធ្លាប់ហូបប៉ុណ្ណឹងដាក់ច្រើនជាងហ្នឹងក៏អត់បានខ្ញុំនៅវានៅហ្នឹងខ្ញុំអត់សូវបាននឿយទេដូច្នេះខ្ញុំក៏ពិហូបតិចតែបងប្អូនយើងអ្នកបច្ចេកពលកម្មគ្នាដូចថាខ្វះខ្លះដែរណាពូអត់នឿយអត់ធ្វើអីវិញចាដល់ខ្ញុំអត់ធ្វើអីទៅហូបបាយប៉ុណ្ណឹងដូចថាគ្រប់គ្រាន់ណាអត់ធ្វើអីយ៉ាងម៉េចខ្ញុំបានរៀបការស្ដីរៀបការគេទិញទួយហ្នឹងខ្ញុំនៅចាំកន្លែងចាមិត្តភក្តិអីគ្នាតែបច្ចេកពលកម្មខាងស្ទូងខាងដកខាងចោតការរីចឹងទៅគ្នាវាមានការខ្វះខាតណាមើលដែលនៅកន្លែងរៀបការហ្នឹងតាំងពីឆ្នាំណានៅឯណាអត់ទៅនៅខ្ញុំនៅកងចល័តហ្នឹងខ្ញុំនឿយបានប្រហែលជា4ខែទៅជីកទំនប់ជីកកន្លែងហ្នឹងចាប៉ុន្តែពីការនៅឃុំអីហ្នឹងទៅធ្វើការចានៅឃុំពលកម្មជាក់ស្ដែងទាំងអស់គ្នាហ្នឹងឃុំនៅស្រុកអីចាតំបន់ហ្នឹង
จะมาดับบ้านนั่งยำบ้านเนยพายเจ็บบวนใครนั่งข่าวเป็นนังเต้จะเนาเนาขนมมันเนาขนมมันตีโดยทำเมียนมาคือเธอมาในจังมาไอ้กองรอยอะปูคือเธอเจ็บเตลเวงมวยสำหรับดักกองรอยโดยฉะนั้นน้องกองรอยยำนั่งเป็นเมียนกายเจดังเป็นเมียนสเตอร์เสียงยำโดยฉะนั้นก็คือเจอยำเนาไปจำก้าน้องกองรอยนั่งให้มือไปมัดแผลยังแต่เต้าทวีการนั่งโยสำหรับตกมัดแผลนองแต่หันนั่งนะจ้าเบี่ยจังไอเบี่ยเนยได้ปันกวนทากเบี่ยเนยนองมันลบจ้าดอลล่าขยำเนยกองจะลัดนั่งไปให้จีมาชนะเจี๊ยบขยำล้างมาบาดบวงจ้าเอามาบาดบวงเราหดยวนนั้นจ้าใส่ยังไม่น้องจัดย่อมโดยท่าตัวเป็นมันได้เคยไอ้หมอหายเจท่ากีท่าล้อก็ล้องกีกีท่าตรำตรากับตรำตรองกี้ปุ๊บโดยเฉพาะโดยท่ามันได้เคยท่ากลายเมียนกกเมียนไอ้ย่อมเป็นมันได้เคยเนาะหมอหายตัวสนะกลัวไอ้ท่าเพื่อไม่ก้มอ้อยเข่าตั้งใจกลัวไอ้เนาะดังตาระบบหน้าก็ได้เบียมันทาอัดเมียนกกเมียนไอ้คือเมียนจะเรียงระโหดนะแต่ขนมโกลมน้องนังตัวสนักลวนไอ้ปราบทาเพื่อไม่กลมอ้อยเขาประจะปิดฉบับบอกเกจ่าระโหดตอนนายนอนปนปนเตียนส่งไปแต่บองจันนาเมียนกลมใบบุญโกเมียนแต่ตัวสนักนายนอนบองปนเธอไม่กลมอ้อยแต่เขาจ่าโดยใช่ไหมโดยทาเปรย์ไซไอ้ก็โดยทาเบียมันบานจ่าปรามเตจะประรำทางทานแน่นอนบองโปนน้องจะกองกรงกลัวซาเธอไม่กมอยเขาฉบับเกย์แต่บัดนั้นจ้ะมันลือกิธาเปรย์ใส่สำลับกาบสำลับเหมือนนักไออันนั้นเรื่องมันแดดบานเคยมันตุ๊บตัวหนึ่งไปได้เดี๋ยวชี้ได้ตาเชื่อคลาดเต้าเพื่อเหมือนเคยแต่บัดมันเชื่อซาเต้าเมียนลือขางปอรัฐาบิบายังแสดงจังแดดเดี๋ยวชี้ได้มันแดดเคยจังมันดังสันทานถามไหมน้องโกลจำฮอตัวสนะบอกล้วงคือแต่นายนอมบองโอนหนึ่งโอนแต่เนื้อจำต้องอายุใบบัวแพร่ดำนั่งตาเธอไม่กระมอยเขาฉบับแต่ปนนั้นแต่แมวเขาฉบับเป็นเมียนปลายหาแจมเมียนไม่ใช่เมียนแต่ปนนั่งไอ้แบบตัวสนะบอกย้ำเธอไม่กระมอยแต่เข้าปนนั้นแต่ถ้าโดยเจาะขยมนั่งเนี่ยบอกโกช่วยนายนอนโอนโอนบองบองกิจามันเป็ดแต่ก็เกินนักเคยนัดเฟื่อไอ้กับมอยเขานะขยมเต้าภูมิเต้ากวาดนายนอนขยมเต้าขยมโดยถาบานกิประชุมนายนอนปีปังเรื่องปีเจมวยจอมมวยเต้าก็จะช่วยสายบองโอนกับมอยเธอเข้าขนาดปูจังจ้าดอลลาร์ประจำไงจังขนมโอนโอนเลยเราเขมงเชียงหรือกับบองไอ้ก็อดเมียนปังหานเมียนกิจจับหรือกับกิจเยอะตอมตีนาไอ้คืออดเตะจ้ากรมกลัวซากย่อมคือสะอาดอ่อนนะมันได้เมียนปังหากิจจับเยอะเตาก่อสร้างน้องเหมือนตีเริ่มตีไอ้คืออดเตะจ้าอดเมียนเตะอดเมียนปังหายเตะส่งใบบองย่อมดำไปไม่ซ่าย่อมช่วยบานเลยตาจ้าช่วยบานทาโดยจากขยมนังเมียนจมพอโดยจากยมเธอกาเวลอได้นะบุมราเกโดยจากอดเมียนและกำลังให้เมียนกำเนิดทาเจลจะเอาไอ้คือขยมเธออภิสมาแต่เพียบเลยใช่ไหมดาเปลยืนหลงดาเจ็ดสปรามนังเกมันผมโมลเนี่ยดอมปีเมซานังดาเซิงนะดาขยมนังก่อนนักเคยทาบองโปรแต่เหมือนไอ้จะโดนมวยเหมือนเมียนประกาศที่จะโดนมวยยมแมงปันกวาดน้ออายใจเพียซาก็เรียนกูนำไปนัดเตะปกยมนั่งอาใจเพียซาเต้าก็เต่านกนังสระนักยมตันเนบ้านปันยมก็หอทาเธอไม่บาเกียวเพียซาเซิงมาอ้อยมือก็มากวาดมือนะกลายกิจจอทายืนเจนเจ้าไอ้ก็กวาดตามยมเธอสอบไงนั่งบ้านเปียซาเธอสอบไงนั่งไอ้บ้านสกสรัวโหดนันทาขยมขมายแมนปัดปันโดยท่าเวียนเมียนอาดอมกระเตะโดยตาเธอไอ้เวชบ้านนะปู่ก็มอยเมียนกาโคชกองดอดปากปอลในอยู่บายฉบับเก๋นะโดยฉะนั้นยมบาลตะเนียโดยท่าขางคมขางสระเกยโดยท่าเกยนัดขยมกาเงยเวชบ้านก็เกยอ่านกรวยบองขยมมวย
ระหดอัดยอดตอนบาดบ้องในการนี้เป็นมอลมาเนาน้องคายบ้านน้ำบ้องดำปีเมษาแล้วนี่น้องตันีส่งบ้านบ้องน้องนังมวยแต่เป็นนันทากลวนไอเมียนจมเฮรังปังตัวตันนี้ได้จ่าส่งบอกอเกตนะปูบอกอเกตเมียนตะบองพร้อมเหมือนเนี่ยส่งออยปูปูกันนะคงกันนะไอนังจุยสมรากรมออยตนาใบบองโอนใบยาปงได้จังเต้านะบ้านกีอันกรุออยมันเนี่ยนังแต่จ้าแต่เรานังกอดโดยทาเบียนเบียนปายหายจังเต้ายำเจงมันอีบาดได้ยำมันดังเตปันบองยำมันใจประวัติกอดกอดทาเบียนเบียนปายหายจูจอดโดยทากอดดาวผมฟรีเมซาปันนาตาโกยมหอบกอดชิบาฮัลอ้อนะกี่อัยการกองรอยแต่ดาวคังปเจียจนจ้านุกิคังทำมูลหายไอ้บานออยเอ๋ยปเจียจนทำไมการกาบเกนะดอกเกรียกาโจลังเต้าเมียนปายห้ากิรอจับกวดจับกวดเจียรถรถเต้าตัวกองตัวเวียดนามนี่โจดอนเป็นบานรัวเรียนเมียนชีวิตตัวสามไงนั่งบานโจเธอกาเธอไอ้เกจังนะปุ๊แต่บอกว่าจูจอดบอกกวดจังไอ้แต่บองยมทายยมบอกกอคมไอ้สมัยนอดอนปีเมษานั่งเป็นนังไห้ไปได้นึงสั่นสกตัวควรจะไปคลายแต่เฟอไอ้ขอกโดยยมจะมเรียบแข็งดามจังนะแต่ฉันได้ตังจัดตัดเฟอไอ้กับอ้อยขอกตึงไปคลายไปคลายใช่จ้าไปพยายามยืนฝึกข้อชามจังเตอร์กลายกิจเตอร์เอาปรุงหรือก็กิจเตอร์คงแข็งอะไรจังเตอร์นะยังใจแต่อารมณ์เมียนอารมณ์เพลานั้นแต่เช่นตั้งจมพอตาตั้งกรมกลัวซากได้นักกลัวยมตัวไอ้คือตาเธอไม่ตั้งจัดทากับอ้อยเข้าจังมันดังเอาปรุงกิจอย่างน่าไอ้อย่างน่าคือยังอัดดังปนันนี่โดยทากิเมียนตีเอาปรุงกิจเจตาสายสายมาจังเลยใช่ไหมจึงคลายเจ้าจ้าเนี่ยมันแน่ใจนะคลายเอาปรุงเอาไปจังเต้ตั้งจัตถาเถื่อไอ้กรมอ้อยเขาฉบับประจ่าไปทำเมียเกียเกินนั่นนะจ้าจังไอ้ก้าถ้าแล้วกันหน้าแดกยมบาลโจคางกระทรวงศึกษาเอาพรมนี่คือถ้าเป็นแล้วกันหน้าบอกไม่เองปีดำบงเวดุธาเบียนเมียนวินัยศิลาได้ปันยืงจนวนนุเววินัยศิลาเวมันบาลเมียนวินัยฉบับตลอดไปโดยเกปเจตปไตยนะปุ๊บโดยฉะนั้นยืงคืนเนียมเจเนี่ยเอาปรมสารนั้นก็นายนอมปีฉบับปีตื่นรอบในการเรียนโซนในการศึกษาบอกเมงใช่ไหมเอาเบียร์เมียนสันดับนอบกระรบอยู่ในสลายจังเตาอย่างมวยเทียนกระรบจักรตมคางในสจีบทอยจังเตาจ้าสควอลจ้าสควอลตมวัดทาเมียนกาเอาพรมจราจรเต้ากับขมิ้งวิโยดำรับตามอนาคตเจ็บบาลเดินยืนบานในนอมนั่งคือตาขมิ้งเปลี่ยนเมียนสันดับนอมตามลำดับลำดอยมันเต็งมาดองมันเต็งดองนั่นนะปู่จังรีไอจีแบบเพียบตัวคล้วนคือตาบอพบจบคือตาขย่มเมียนบานหกจอกนั่งกรูบานกรูซาเมียนมาบานมวยจ้ะเราเปิดยำโจทเวกานี่คือเมียนบอบออยเซิงในชั้นจีแบบเพียบคือตากรบกรอนอาเมียนปายหายไปเลยคางสำเรียบบำเพ็ก็เกี่ยวกับธรรมได้เกี่ยมันอ้อยจีเลยจีก้าแต่เกี่ยวกับจีอังก้อจีบิเจงจีมาฮกนั่งสำเรียบบำเพ็แต่อดอ้อยกลัวซาแต่อ้อยแต่ขยมจีเนี่ยบังเรียนนังเตะในชั้นยังยอแต่ชั้นนองกลัวซานะคุณจ้าชีวิตชีวิต
จะเมียนครัวซากยำชบไปเรียนในยำมาปรุงได้ในปีบันเมียนจ้าเมียนครัวซาได้แต่ยำยำบ้านโจไปเรียนมนเมียนครัวซาแต่ดอกกาหายจังมากกว่ายำนาแต่ไปเรียนเทนะปูแต่ดอลทารอทาไปบาลไทยเรื่องกีตาร์เต้าดอกจมรมหายก่อนน้องเนี่ยเวลาตลอดมาปรุงได้วิ่งมันนะจ้าจังไห้แต่บรัฐทาปบาลไทยมันรมซายจมรุ้งก็ยอมมันมาได้ปันนะเคยนะเต่าขาวดางไอ้เต่าโดยทักเมียนสกอลเก๋นะปูโดยนาตีสนะอาศัยโดยทำเมียนมัดแพะเจ็ดสนะเหมือนแหน่ปีเนี่ยได้นะแต่บ่มัดแพะเจ็ดสนะเกี่ยวจอมเอาปรุงได้น้องเมาก็จะตามเกี่ยวเมาแต่ถ้าจมรุ้งเซ็งเซ็งเกี่ยวบาลไอ้เต่าได้นั่งปันโดยทายยอมจมเรียบจังอ่ะแต่ทำมันสาวสกอลเก๋เป็นมันเฮียนเต่าจมรุ้งเซ็งกันนังไงจ้าซ้อมรุมแน่นนะปอเป็นเมียนกาเงยเทอร์ให้เวจีเพียบมากรุบกรวนได้ด้วยตาจ้าขนมมัดนังกรุหกซ้ำแนงจ้าสลาเกโกนซาเชียงปีปอนแนงจ้าปันเกออาเรียนมัดไงมัดไงเดราทาวิบาลเยิงนี้นะมากระนาดง่ายคือเรียนมาง่ายคือเป่งเป่งจะเรียนได้เชิงไปสังคมจังนะจะเรียนประหลงเองจะดังดัดเพื่อการปันควันตาเดือดทูไทยมองผมใบโจลมองผมมวยหลงเองวันเชิงเจงหลงเองยังก่อนหยบเต็งนับปูปันสลักน้องจมรมนางเตียเมียนสลักเจงกราวบองกราวไปจมรมเตะโดยชนะกีซองปีตันดับขนมเป็นเมียนถนัดตีผมเปิลตีผมมวยเกี่ยมเมียนตามครูจวนถนัดเกี่ยจังนะกำรัดบอกเกี่ยปุ้งน่ะจ้าถนัดตีผมมวยกำรัดแบบเถ้าโกนซาปันปันนังไงจ้าปีดับปีดับมวยไอ้โดยเชิงปีสังคมจังตานะเทศาอังเล่ผัวไอ้ยมไปเรียนถนัดตัวยมมันบานดังปันเกี่ยมเรียนโดยตาครูไทยจังอะดอกตัวเกย์ทมทมจะปนไทยจังมอเกย์มาผงเรียนครูนั่งเพศาเตียดจ้ามองไปมองดอกมวยมองมวยนั่งเกย์ผงเรียนเพศาอังเล็กครูโดยจากครูเกย์ถนัดปวกปวยเพลคลาเต้าเกย์ช่วยมือแล้วก็ปูแต่บักครูถนัดเตียบเตียบโดยยมไอจังเต้าเกย์เรียนปีตีมวยนางลายตาอ้อยแดงอ้อยยืนยืนแต่ดอกครูเกย์ถนัดทมทมโดยปวดหนักตีประจาไปจังเต้าเกเรียนบอกเกนายอยากเกพลิกพลิกนางเตี๋ยเต่าจ้าจังอะรถลุนมาจอมันเดินลงไปนั่นก็ท่าเดียกาหลงบ้าก็คือหลงบ้านะไปใช่นำโกนนำจ่ารถแต่ท่าอ้อยใบบะโกนจ่าคืออดเนียมเตียปัทธารถจังเต้าเมียนตะเพียบกาธาเราไว้ขเนียงจังเต้าก็เอายังจำเรียได้เหมือนแมนธาบอลตักกระดุงกระดังไอเต้าบานยังรถจังปีกรอบพลองไอเท่นะจะปัญกาหลุมบะโนเวียหลุมบะไปใช้จอบเตะจอบสมบัยจะได้หาเพลียงหาชอลโกนโตตายจังจ้าเงินหลุมบะจังไงให้ดัดเตะดัดจะไว้นั่นจังได้คือทำเมียนกาได้สนอได้เราถวยบานเป็นจังเราก็มันตอนนานโฮปเตะก็มีเนื้อดาเปลยังเต้ากาใบขณีจังเต้าแต่เด็กเนื้อเต้ามาลบเชิงมาลบเปลยังเต้าเจนตะเคียนสนอนัดโตนะปุ๊บยังการหลบบาเราจัดจังได้แต่แบบดาเปลถ้าห่อชกใบขณีหายอ้อยจอมเนื้อตัดได้จ้าเว้นคือมีการสบายจัดได้นะเคยทำมันดังแต่เนยนะบอมมันเนื้อภูมิจานในเว้นคือตาเวียสบายเลยตาเมียนใดเมียนทลีมิจฉาการเรียงกลวนจังเต้านะปุ๊บจะไปมาไปเลียได้มันทามันไปสตีแต่กวาดเอาไปเจียจนมันแมนเอากองตาบกองตาไปแมนใบบักนี้นะในช่วงนี้กวาดเอาขนมองกับเพียบสำนองนี้เปลกาดักจูนในกิตราการมาดองมากาจังเต้าเจนานี้ใบกินเองจังเต้ชวนนานี่จูนขยมดอลหรือพนมจังเต้าบานกิจจัดตังดังจูนจังเอ้เวียใบขณีจังได้จ้า
เปรตเต้าขยมนองครัวซากย่อมก็โดยนองอองกระเพียบได้คือในจุ่มขณีจ้าแต่บ่มันจุ่มขณีเมียนได้คลาเตอหมกเต้าเองจังเต้ากระซ้ามกีช่วยขณีจังเต้าเมียนกูจนไอจังจะดองช่วยดักช่วยเดียวขณีจังเต้านะเมียนสามกีขณีจังได้เมียนท้ามือปนน้ำครัวซานะคือครัวซานังออดเตเมียนกาสามกีขณีได้นองอองกระเพียบย่อมจะอดเตะคนอาศัยเพียบกาขังโมกิทาเกตุมจัวพายกิอาบิเจจนท้ายก็ยังทอยตามสมรู้เลยจ้าเป็นคนยังเพียบมันบานท่าสเพียบกาพลอกโจได้กิเพลียมนะปูเป็นเอาแต่ปรุงได้นั่งได้นั่งจัวชราแต่ผมได้ได้นั่งนี่นพไพคลาจะมันเอาโจตะใดไทยนอตะพรมแดนเตามาตะมาพรมแดนนั่งคลาจังแดนนั่งจ้ามันตอนตะโจพลอกเต้าตะใดไทยพะโฮนว่างคืออัดเตจ้านาตามันลบเชื่อมันลบเปรย์นั่งเมียนกาลบละจังท่าเตกาหกจ้องรุรถคือรถปีดองรากาหกจ้องใบยืงอัดเมียนกอจะเปรย์ไอ้ปีนี้เต้ากวาดบากอ้อยหนูแต่มากวาดบากอ้อยหนูเลยนั่นนะปุ๋ยปุ๋ยไอ้แคลงบอกกวาดเอาเหลือบนมหนูเราเป็นนาไปเจียจนอัดเดียงเต้าได้แต่ภูมิคมก็จะส่งกวาดเต้ากวาดดอสไลม์อ้อยเมียนเมย์รองกราบกวาดนังเตี้ยนะเมียนกวาดเนี่ยดอสไลม์ตัวเลยจ้าจะไอ้กาหกจ้องปันควันตาบ่เมียนเสบียงตกตกเต้าอันนั้นดอสไลต์ตอนแต่บ่ขนมแคลงนั่งเมียนเต้ายังเมียนกากฝาขาดมาเปรย์หรือกับปีเปรย์ใจเมียหกมานกินเนี่ยมานเยอะเต้านั่งอ่ะปู่จ้าอย่างไอ้บัตรเอารถได้เปรย์ปะบ่หรือก็ได้สดได้เจ็ดผมบ้วนคืออัดเต้จ้าจังไอ้ดอกเย่อันนั้นเกี่ยวนายเยอะไปก็ดังเพียรลองนี้แต่ก็เจอใครอย่างไรเรื่องเอ่ยแต่มอกนางปอลปอสย่อมบักน้องอารามย่อมย่อมก้อนจมเนื้อเชื่อใจโดยตากอดกอสร้างเอาไว้มวยนะจะโดยจีบเปลี่ยนหรือก็เจ็บเราไอ้กอดจ้องหมอชอดอดสายกอดจังออนไลน์การจังเต้าไปเจียจนก็เมียนจมเนื้อตากอดจ้องจอมนางไปเจียจนจ้าดังย่อมดังไอ้นั่งก็บ้านสกอลก็ได้กวาดเจ้าจวบตามเพลาหรือก็ตามสเปียร์ในจังทัศสกอลแล้วนะปุ๋ยแต่บอกปอลปอลคือตาไปเชียร์จนดังเกดังย่อมมาได้บ้านเคยมากวาดเตะจ้าไอ้มาย่างไอ้เตี้ยก็กวาดบุ๋มเบียนใบจนนะเชียงแต่มาค่ายโดยใช่ไหมก็กาจอมอบตัวดอไปเชียร์จนคืออ่อนเตะแต่ไล่กับตานั่งเชียงมาคางแมนปัดปานากวาดตาเต้าคอสร้างไอ้คือเคยกวาดเจ้โดยฉะนั้นปเจียจนเมียนจำเนื้อตาก็โดยตาเจียกะสิก็ดังนอมแมนปัดแตกเจียดังนอมกะสิก็นะปู่ก็ตาปลกรรมกลายนะคือเมียนมกวากลายนั่งโดยฉะนั้นปเจียจนยลเคิ้งให้หนังสกอร์กอดก็ตากอดจอดจอดจนไอ้นี่จะตัวสนะระบอกเนี่ยแม่นังตัวสนะบองโอนในตามยลดังตามกาเจ็ดแดงนะจังไอ้มีดังไงทาตมกมาดูเราถึงกบบาดที่โยกก็จะตากบให้ในไทยของมุกนี่คือหนึ่งเมียนกากัดตัวก้อนให้หนึ่งเมียนดักนอนใส่กระพอมือถึงนวลตาเราบอกมือก้อนเมียนยังไงได้จะทาผุนหนึ่งตัวท็อปหรือก็เรามีก้อนทายังไงหนึ่งมีก็ตัวหนักบาดใส่บ้านใส่บ้านเราเหมือนใส่บ้านก็อัดใส่ได้เมื่อตอมก้อนนั่งข้างในในโยกบาดยังไงดังใหญ่อัดใส่น้องทางอาจจะไปบางทางยอมมาที่คู่กับใจอย่างเงี้ยจะตามน้องนะย้อมมาภายในเรื่องไอ้กาการตัวประกอบนั่งยอมเจนในนโยบายภายในนโยบายมันดังเจียอย่างนาเต็กยอมอารมณ์บอกย้อมก็มันดังกระตากวาดเข้าหรือกับกวาดเราไอ้ก็ยอมมาดังนักในนโยบายตาฉบับปะโปรไอ้
ขยมปัจจัยจนเวียมันซีจมเราดอกคางในอยู่ใบคางต้นอยู่ใบเท่คือตาดังแต่ขนมกรมกลัวไส้ขนมการุ่นเอาไปมนเมาไปกวาดเจาะเจาะใดนั่งน้อแต่ดอมาดอไปจะบอลในประกาศการตัวไอ้ยังหมัดดังนะถ้ารอมถ้าไอ้ถ้ากวาดเต้าก็ขยมมันเมียนรอมถ้ากวาดเต้าหรือก็กวาดเข้าก็ขยมมันจุลชบะถ้ากวาดเข้านั่งขยมมันเฮียอากาเตะนั่งเสียตาสบับตลากากิตากวาดเข้าก็เข้ากวาดเต้าก็เต้านั่งยำปัจเจียชนมันเห็นท่าปั้นบัดทางการรวนเอาบอกก้อนกับการดอสไลด์แบบเมียนเพลาเมียนเปลี่ยนเมียนลู่ไอ้จังเต้าเป็นเมื่อขึ้นถักกวาดเราจังได้แต่ดอสในนโยบายไอ้คังชิดบับคังตลาดกากาตัวไอ้นั่งยำมันเห็นซอนทางของจัดทำไม่คือชลายยำชลายอันผ่านจ้าจังไงให้เปรียบเทียบจมูกหนึ่งกาลุ้นในขนมสมัยใบชะน้ำให้ในสมัยแต่ครุกรองได้ตมกเด็กกาลุ้นในปีบุญปีบุญม้าละโฮดมาดอจิบดวงดาวสดง่ายจมูกหนึ่งกาครุกรองดาวทานกีบ้าแต่วิมินกาของแต่ยังไงกาเปรียบเทียบแบบนี้การุ้นในปีสมัยใบชะน้ำคือท่าตัวเป็นมาย่างตัวนี่ท่าขมิ้นเลยขมิ้นกาไอจานจังเต้เกิดแต่ไปหกใบหกไอเรื่องในธรรมย่างดอลมอจำนวนตาธรรมกรดกรุกร้องคือตาเรียนไปเชียร์สะพัดไตเมียนลอยเมียนกายได้แต่เมียนตีพซาจ้าจ้ารถน้องเมียนมาใบแต่เลยกะเมียนใจโดยนี้จ้าแต่ตาเบิกมันเมียนตีพซาทมดมหนังเต็งจังลวดโจโดยยังสอบไงนะไอ้ดารำขยำมาดอลเปลไปจับบอลรัฐาปิบาลดังนอมในเต็ดกอโดยท่าเป็นเมียนการพลุสฟางโดยท่าหลบบอปเจียทะปไตยเสียไรยังเราบานเนี่ยนาจำในเจดังไอ้ยังเรานั่งปูโดยอารำขยำจำในเจดังคางกะสิกอคือปรังแปลงคางกะสิกอจ้าเมียนเชียกาพยาจิ้งจำหรือกากาดำดอกเองจังเต้าบานพอเต้ายังยาวตะลวนอติปซาเต้าตาอารมณ์โดยธรรมเมียนพลายใจพิคเนียเต้โดยตาเปลนี้ยังติงระบบจักรมุกแม่นปันโดยตาเป็นเมียนจมพอโดยพยาละกันคลังนะปุ๊จ้าเมียนจมพอพยาละโดยตากาณายังติงดอกกรุบมกกรุบจมพูจำเต้าโดยฉะนั้นยังปรังแปลงช่วยเป็นผมละกอนชาวอังจังเต้าตามจำในเจดังหรือก็ตามกำลังพลกรรมอังจังท่านนะครับนันทาเวียเมียนการรุ่นเอามาตำหนักมาตำหนักจังไงนายบอลย่อมมาเมียนวันนั้นไงปานาลอยกะไอ้จึงจำจุกจำกูไอ้มอนไอ้คือไอ้หลวงบ้านจ้ากวาดติงดอกใส่ในไหนอัดดังไอ้แต่อ้อยแต่ยังก้าคือหลวงบ้านด้วยเคลียปันกวนดาดาเปลแต่ยิงเตากาหอบจกโดยจิสกอโดยเจียบิเจงี้อ่อนจังเต้าสมกวนคือปานคลาได้เหม็นถ้ากวนตายปันมันเอาซ้อนนะอันนั่งจังดาเปลมาไปจับบอลนี่คือถ้าวิจัยสละห้าคือปรังอะตีซาโกเมียนติชาเจียเถปตายเปลเมียนสไรเป็นตีโรซีไอกมอ้อยแต่ยิงโรซีเขาฉบับนะปุ๊แต่ตาขนมสอบฉบับโดยตาเจียกะสิกรุพยาจึงจำไอ้อันนั้นกำนัดดอกบาดเยอะง่ายจะเป็นเมียนกาขอกปลายปลายอารมณ์บางยังเมียนจังไอ้แล้วสดายจังนะจะตัวสดายขังมุ่นก็มันสดายเหมือนกันเมียนอาเชียนแต่โมก็คือดาวแต่โมก็เมียนไทยกลายเป็นบ้านนี่จะนักเคยจังจำเฮียนเก็บบ่อแต่โมก็อ่านเมียนแต่รอบกลายบ้านโดยเฉพาะอารมณ์ยำกับจังนี่ตัวใบจะน้ำปนนี้ตะเกียเชียนตะมกก็คือยื่นเตียงเกี่ยมกราวิ่งกองกาดจะสอนทานตะมกโดยเกี่ยโดยไอ้จ้ะน้าก็จะปรังแปลงจ้ะตัวใบสอดกรอไอ้หลุมบ้าไอ้กามกำนัดจะได้กำลังพลกรรมไอ้อันนั้นปรังจ้ะนังกรมกลัวซาเมียนปรังยังไงแต่ถ้าร้องเมียนตะนั่ง